พี่น้อง มื้อนี้สิเว้าข่าวดัง คนไปกินก๋วยเตี๋ยว 14 คน ช็อกเบิดสติได้นอนไอซียู อุ้ย เบิดเข้าโรงพยาบาล 14 คนว่าแน่ ไปกินก๋วยเตี๋ยวอยู่ชุมชนพรสวรรค์ ตำบลหนองนาคำ อำเภอเมือง จังหวัดอุดรธานี บางคนก็ซื้อไปกินบ้าน บางคนก็กินอยู่ร้าน บัดนี้เกิดอาการบางคนเจ็บท้อง เจ็บไส้ ปวดหัว หัวเข่า เถิงขี้ เถิงฮาก แน่นหน้าอก ใจสั่นกะพ่องกัน บางคนปากแหล่ มือแหล่ มันขาดออกซิเจน มันเกี่ยวนะ ได้ไปส่งโรงแพทย์โรงหมอ คุณหมอได้ใส่ท่อหายใจนอนไอซียูต้องสี่คนว่าแน่ แล้วได้กลับบ้านนั้นแปดคน แล้วที่เหลือได้นอนโรงพยาบาล บางคนก็บอกว่าหมด 14 คน บางคนก็ว่า 16 คน แล้วแต่สำนักข่าวพี่น้องเอ๋ย แต่ถามไปถามมาตอนแรกคุณแพทย์คุณหมอก็ไม่รู้หรอกว่าเกิดจากอะไร แต่ถามไปถามมาทุกคนล้วนไปกินก๋วยเตี๋ยวอยู่ร้านคุณป้าอันนี้นำกันหมดพี่น้องเอ๋ย เอากินก๋วยเตี๋ยวเป็นหยังจังเป็นจั่งซั้นล่ะ เป็นหยังจังช็อก เป็นหยังจังเบิดสติ เป็นหยังจังเจ็บท้องเจ็บไส้ล่ะ วันนี้คุณแพทย์คุณหมอสาธารณสุขอุดรก็เลยพากันไปตรวจที่ร้านก๋วยเตี๋ยว มันไปเจอผงลักษณะหนึ่งสีเหลืองๆ คล้ายเกลือ แต่ไม่ใช่เกลือ ก็เลยเอาไปตรวจ บางคนก็ว่าคล้ายจะเป็นสารไซยาไนด์ เป็นไนตรัสไนเตรตไหม ว่าซั่นว่านั่นนะ ก็เลยเอาไปตรวจ พอแต่ไปตรวจปั๊บปะเนี่ย ปรากฏว่าเป็นสารไนเตรต พี่น้องเอ๋ย พบสารไนเตรตปริมาณมากในเกลือนั้น แล้วก็พบอยู่ในน้ำซุปก๋วยเตี๋ยวด้วย พี่น้องเอ๋ย คุณหมอบอกว่าถ้าใครซดน้ำก๋วยเตี๋ยวสามถ้วยมีสิทธิ์ตุยได้ พะนะว่า โอ้ย เป็นตาย้านแท้วะ เขาก็เลยไปถามว่า ป้า แม่ป้า เจ้าไปเอาผงนี้มาแต่ใด มันบ่แม่นเกลือกอ ป้าบอกว่าลูกชายน่ะเอามาให้ ลูกชายชื่อว่านายหนุ่ย ชอบไปเล่นกับคนเก็บของเก่าของฮ้าง ไปเล่นบ้านเขา บัดนี้ไปเห็นถุงขาวๆ น่ะ เข้าใจว่าเป็นผงเกลือ ก็เลยไปเอามา ลูกชายก็บ่แม่นลูกชายเด็กน้อยเด้ ลูกชายเป็นบ่าวใหญ่แล้วพี่น้องเอ๋ย อุ้ย แต่ว่าเขาว่ามักกินเหล้าแหน่จักหน่อย มักไปเล่นกับพ่อตู้วิเชียร เป็นคนเก็บของฮ้างพ่อตู้วิเชียรนะ พ่อตู้วิเชียรก็ว่าอย่าเอาไปเด้อ มันกินบ่ได้หลี ว่าซั่นว่านะ เราก็เอามา แล้วมาบอกแม่ว่าเป็นเกลือ ว่าซั่นว่านั่นนะ บัดนี้แม่ก็เข้าใจว่าเป็นเกลือ ก็ลักษณะว่าคล้ายๆ เกลืออยู่ เราก็แกะเบิ่งตัวแม่นะ แม่ผู้เป็นแม่ค้าก๋วยเตี๋ยวนะ ตัวแม่นี่ก็มีอาการเหมือนกันนะ เป็นวินๆ เวียนๆ พี่น้องเอ๋ย บัดทีนี้ เขาก็ไปถามพ่อตู้วิเชียรผู้เก็บของฮ้างนะว่าเจ้าเอามาแต่ใด เราบอกว่าเราก็ไปเก็บของฮ้างตามปกตินี่ล่ะ เห็นเขาวางไว้อยู่ข้างถังขยะ เราก็เก็บมา ก็บอกนายหนุ่ยแล้วว่าอย่าเอาไปเด้อ มันก็เอาไป เราเป็นผู้กินเหล้าแหน่จักหน่อย นายหนุ่ยนะ นายหนุ่ยก็เอามาให้แม่ เข้าใจว่าเป็นเกลือ ว่าซั่นว่านะ แม่ก็จัดการใส่หม้อก๋วยเตี๋ยวอะนะเฮ้ย โอ้ย มันก็เป็นจั่งใดล่ะ มันเป็นไนเตรตพี่น้อง โอ้ ไนไตรต์ ไนไตรต์ ตัวนี้นะมันจะมีคุณสมบัติว่ามันจะไปแย่งจับกับเม็ดเลือดแดงแทนออกซิเจน ทีนี้เม็ดเลือดแดงมันก็ไปเลี้ยงส่วนต่างๆ ของร่างกาย มันไปเลี้ยงสมองด้วย แต่มันไม่มีออกซิเจนไง ตัวนี้มันไปจับแทนออกซิเจน ทำให้ผู้ป่วยนะเกิดภาวะขาดออกซิเจน ก็สิมีอาการทะโลนทะโลกนั่นละ เป็นขาดสติ เบิดสติ ช็อกหยุดหายใจ โอ้ย อาการหนักเก่งพี่น้องเอ๋ย หลายผู้หลายคนก็อยากให้เราออกมารับผิดชอบ แม่ป้านี่เราก็เสียอกเสียใจอยู่ เป็นร้านเผิ้งก๋วยเตี๋ยวไทบ้านธรรมดาพี่น้อง โอ้ จักสิเป็นจั่งใด จักเราสิเอาเงินทางใดมารับผิดชอบแม่เนาะเฮ้ย เราก็ฮ้องไห้เสียใจอยู่ ก็บ่นึกบ่ฝันว่าสิเป็นซะนี้ ว่าซั่นว่านั่นนะ เราก็มาติดตามตอนต่อไปเนาะ บางคนก็สงสัยว่ารู้ว่าอยู่ว่าเอามาจากขยะ แม้นว่าเป็นเกลือก็จะเอามาอยู่เหรอ พะนะว่านั่นนะ มันมาจากขยะนะ มันสกปรกนะ อุ้ย ป้าไม่น่าเอามาเลย ว่าซั่น หลายคนก็ว่าอยู่ แต่เว้าหลายก็ตาลิโตนชาติเรา จักสิว่าจั่งใด รอติดตามตอนต่อไปพี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ